ఆడేమన్నాడు రాడు? సినిమా వాళ్ళు ఎవడు చదువుకోడు, సినిమాలు ఎవడు ఉంటాడు? చదువు లేనోడు, శీలం లేనోడు, సంస్కారం లేనోడు, తాగుబోతులు, వాగుబోతులు, వదురుబోతులు, తిరుగుబోతులు. చూపిస్తా. 1 కాదు 2 కాదు ఏకంగా 1000 గుండెలకు మహేష్ ఆయువు పోశాడు. నా భార్య క్యాన్సర్ అయింది, తమరి హాస్పిటల్లోనే బతికింది. రెండోసారి నాకు హైదరాబాద్ జూబ్లీహిల్స్ లో బ్లడ్ బ్యాంకు స్వతహాగా ఏర్పాటు చేసిన మెగాస్టార్ చిరంజీవి ఎంతో మందికి ప్రాణదానం చేసి నిజ జీవితంలో ఆపద్ బాంధవుడిగా నిలిచారు. రకరకాల ప్రమాదాల్లో గాయపడి ఆసుపత్రిలో చికిత్స పొందుతున్న వారు, అత్యవసర పరిస్థితుల్లో శస్త్రచికిత్స సమయంలో రక్తదానం అవసరమైన వారికి చిరంజీవి బ్లడ్ బ్యాంక్ అండగా నిలుస్తోంది. రాష్ట్రంలో వరద బాధితుల కోసం తన వ్యక్తిగతంగా ప్రకటించిన ఆర్థిక సాయాన్ని ఏపీ ఉప ముఖ్యమంత్రి పవన్ కళ్యాణ్ ప్రభుత్వానికి అందించారు. హైదరాబాద్ లోని జూబ్లీహిల్స్ లో ఉన్న ముఖ్యమంత్రి రేవంత్ రెడ్డి నివాసానికి వెళ్లిన పవన్ వరద సాయం కింద ₹1 చెక్కును సీఎంకు అందజేశారు. వరద బాధితులకు సాయం అందించాలన్న సీఎం పిలుపుతో ప్రముఖులంతా భారీగా స్పందిస్తున్నారు. ప్రభాస్ ₹1.5 విరాళం ప్రకటించారు. చిరంజీవి, మహేష్ బాబు, పవన్ కళ్యాణ్ ₹1 చొప్పున, నాగార్జున, ఎన్టీఆర్ 50 లక్షల చొప్పున విరాళం ఇస్తున్నట్లు ట్వీట్ చేశారు. రామ్ 25 లక్షలు, త్రివిక్రమ్ శ్రీనివాస్ 10 లక్షలు, హాస్ని అండ్ హారిక క్రియేషన్స్ యజమానులు 10 లక్షల విరాళం ప్రకటించారు. డైరెక్టర్లు అనిల్ రావిపూడి, హరీష్ శంకర్ తో పాటు నిర్మాత బండ గణేష్ తలో 5 లక్షల సహాయం చేస్తున్నట్లు ప్రకటించారు. కరోనాపై పోరాటానికి తలో చేయి వేస్తున్నారు. తోటి వారిని ఆదుకోవడానికి తమ వంతు సాయం చేస్తున్నారు. బాహుబలి ప్రభాస్ ఏకంగా 4 కోట్లు విరాళం ఇచ్చారు. మొదట ₹1 ప్రకటించిన ప్రభాస్ ఆ తర్వాత మరో 3 కోట్లు జత చేశారు. ఆపద వస్తే అన్ని వేళలా తమకు అండగా నిలుస్తామని నిరూపిస్తున్నారు సెలబ్రిటీలు. కరోనా కారణంగా దేశం చిన్నాభిన్నమవుతున్న తరుణంలో ప్రభుత్వం ప్రజలకు అండగా నిలుస్తున్నారు. ఇప్పటికే పవర్ స్టార్ పవన్ కళ్యాణ్ 2 కోట్లు, మహేష్ బాబు ₹1, రామ్ చరణ్ 70 లక్షలు, నితిన్ 10 లక్షలు, దర్శకుడు త్రివిక్రమ్ 20 లక్షలు, దర్శకుడు అనిల్ రావుపూడి 10 లక్షలు, నిర్మాత దిల్ రాజు 10 లక్షలు, హీరో సాయిధరం తేజ్ 10 లక్షలు ప్రకటించారు. సినిమా వాళ్ళు ఎవడు చదువుకోడు, సినిమాలు ఎవడు ఉంటాడు? చదువు లేనోడు, శీలం లేనోడు, సంస్కారం లేనోడు, తాగుబోతులు, వాగుబోతులు, వదురుబోతులు.